พิมพ์ชนก ไวยากรณ์ ออนซอนฮัก ปลูกสมัครครูรักครูคู่เหมาะสม โจ๊กและพลอย ร้อยสัมพันธ์วันชื่นชม รักสุขสม พรหมลิขิต นิจนิรันดร์ มื้อนี้ครูนนท์มาเป็นนายพิธี ดูแลพิธีมงคลสมรสให้กับคู่บ่าวสาวอยู่ทางบ้านโคกกลาง ตำบลกุดจิก อำเภอท่าคันโท จังหวัดกาฬสินธุ์ครับ ถือว่ามาใกล้บ้านเกิดเมืองนอน ซึ่งคู่บ่าวสาวมื้อนี้ก็เป็นคุณครูทั้งสองครับ รับราชการแล้ว ถือว่ามีความมั่นคงทางหน้าที่การงาน ต่อไปก็สร้างหลักฐาน สานหลักแหล่ง แต่งหลักธรรม เพื่อความมั่นคงทางครอบครัวต่อไป สำหรับเจ้าบ่าวมื้อนี้ หนุ่มมหาสารคาม คุณครูโจ๊ก นายไวยากรณ์ ชมภูหลง บุตรชายของคุณพ่ออนงค์กับคุณแม่สุกัญญา ชมภูหลงครับ ปัจจุบันเพิ่นก็รับราชการอยู่โรงเรียนเสลภูมิพิทยาคม จังหวัดร้อยเอ็ด ส่วนเจ้าสาวคนสวยของเฮา ภูมิลำเนาเมืองดินดำน้ำซุ่ม จังหวัดกาฬสินธุ์ อำเภอท่าคันโท บ้านครูนนท์นี่เอง คุณครูพลอย นางสาวพิมพ์ชนก คำเรียง บุตรสาวของคุณแม่ชนกพร ชัยจินดา กับคุณพ่อคทาวุฒิ คำเรียงครับ ปัจจุบันก็รับราชการครูอยู่โรงเรียนบ้านคำแคน ตำบลกุงเกา อำเภอท่าคันโท ใกล้ๆ นี่เองครับ งานกินดองมื้อนี้บรรยากาศชื่นมื่นอบอุ่น ญาติผู้ใหญ่พ่อแม่เฒ่าแก่ทั้งสองฝ่ายมาให้ความรักความเมตตา ความอบอุ่นกับคู่บ่าวสาว ตลอดจนหมู่พวกเพื่อนฝูงก็มามากหน้าหลายตา ขั้นตอนพิธีการก็เริ่มตั้งแต่เวลา 8 นาฬิกา 9 นาที แห่ขบวนขันหมากมายังบ้านเจ้าสาว มีการเจรจาหน้าบ้าน ผ่านประตูเงินประตูทองประตูชัย จุดล้างเท้าเจ้าบ่าว จากนั้นก็มาทำพิธีเจรจาสู่ขอ เบิกตัวเจ้าสาว ขอขมาคุณพ่อคุณแม่ ตรวจนับสินสอดพอเป็นพิธี แล้วก็มีการปูเรียงสินสอด ญาติผู้ใหญ่โปรยข้าวตอกดอกไม้เพื่อความเป็นสิริมงคล บ่าวสาวก็ซอยกันห่อสินสอด ดังคำโบราณว่าผัวถ่อเมียพาย ซอยกันหาซอยกันเก็บ ต่อมาก็ยกไปให้คุณแม่แบกขึ้นบ่าพายเซนำไปเก็บไว้ในที่ที่ปลอดภัยครับ หลังจากหั้นก็เป็นพิธีสวมแหวนหมั้นแลกแหวนซึ่งกันและกัน คู่บ่าวสาวรับราชการอยู่คนละหม่องก็มีสัญลักษณ์แทนใจ ไปเหนือล่องใต้ไปราชการ ก็สิได้รู้สึกว่ามีกันและกันเคียงข้างอยู่เสมอ บนนิ้วนางข้างซ้ายเป็นแหวนแทนใจนั่นเองครับ แล้วก็ก่อนที่สิปรับสถานที่เป็นพิธีบายศรีสู่ขวัญ ก็มีการบันทึกภาพครอบครัวร่วมกับคู่บ่าวสาว เพราะว่าผู้นั่งร่วมในพิธีก็เป็นญาติผู้ใหญ่ของทั้งสองฝ่าย บ่ว่าสิเป็นคุณแม่ทองเหรียญ เพียโคตรแก้ว ยายเจ้าบ่าว คุณพ่อวีรพันธ์ จันทจร คุณพ่ออุดม ชัยจินดา คุณพ่อธวัช ดวงจันทร์ แล้วก็คุณพ่อคุณแม่ทั้งสองฝ่ายครับ จากนั้นก่อนพ่อพราหมณ์สิบายศรีสู่ขวัญ ก็เรียนเชิญคุณพ่ออาทิตย์กับคุณแม่ทองแนน วงศ์ชัยยา ซึ่งเป็นลุงเป็นป้าเจ้าสาว ได้คล้องมาลัยมงคลกับสวมมงคลแฝดให้คู่บ่าวสาว ต่อมาครูนนท์ก็มอบเวรประเคนไม้ให้กับพ่อพราหมณ์ทำพิธีบายศรีสู่ขวัญ จากนั้นก็เป็นการผูกข้อไม้ข้อมือ ป้อนไข่หน่วย มือขวาป้อนไข่อ้าย มือซ้ายป้อนไข่นาง ปิดท้ายด้วยการสอนไพร่สอนเขยจากญาติผู้ใหญ่ครับ ต่อมาก่อนที่สิส่งโตเข้าเรือนหอ ยังพอมีเวลาก็เรียนเชิญพ่อแม่เฒ่าแก่ญาติพี่น้อง เพื่อนร่วมงานต่างๆ มาบันทึกภาพกับคู่บ่าวสาว สำหรับขั้นตอนพิธีการงานมงคลสมรสแบบอีสาน โดยเฉพาะการจัดอยู่บ้านก็สิมีขั้นตอนประมาณนี้ล่ะครับ ผิดแผกแตกต่างกันเล็กน้อยตามวัฒนธรรมท้องถิ่น ก็สามารถอนุวัตปริวัติไปตามกันได้ แล้วก็ขั้นตอนสุดท้ายและสำคัญนั่นก็คือการส่งโตเข้าเรือนหอ เป็นการรับโอวาทคำสอนจากคุณพ่อคุณแม่ และก็คู่มงคลสมบูรณ์ ครูนนท์เองก็เป็นนายพิธีดูแลตั้งแต่พิธีสงฆ์จนถึงขั้นตอนส่งโตเข้าเรือนหอพี้ล่ะครับ สุดท้ายนี้ก็ขอยินดีและขอบคุณครูพลอยครูโจ๊กที่ให้ครูนนท์ไปเป็นส่วนหนึ่งในวันสำคัญของคู่บ่าวสาวด้วยครับเด้อ